บุญเกิดจากก๋านหื้อตาน ฮักษาศีล และภาวนา แหมอันนึ่งเรียกว่าธรรมัสสวนามัย บุญสำเร็จด้วยก๋านฟังธรรม ปี้น้องข้องหิงตังหลายได้ฟังธรรมะ ก็เป๋นก๋านสร้างบุญอันนึ่ง เรียกว่าธรรมัสสวนามัย บุญสำเร็จด้วยก๋านฟังธรรม เพราะธรรมะนี้เป๋นอาหารตางใจ๋ ปี้น้องตี้ปออยู่ปอกิ๋นก็ดี ร่ำรวยก็ดี อยู่ในครอบครัวตี้มีความอบอุ่นก็ดี ยังบ่เข้าใจ๋ว่าธรรมะเข้าไปเถิงใจ๋ต้านแล้ว บ่ว่าเป๋นธรรมะศาสนาไหน เฮาได้อยู่ดีกิ๋นดี อยู่ม่วนกิ๋นหวาน เพราะเหตุว่าสิ่งแวดล้อมของเฮามันเป๋นธรรมชาติ เป๋นธรรมะ หอเฮือนเดือนดาวก็ดี ตี้อยู่ตี้กิ๋นก็ดี ลมหายใจ๋เข้าออกก็ดี เป๋นธรรมะตังนั้น เฮาบ่ได้กึ๊ดบ่ดาย ถ้าตั้งอกตั้งใจ๋ฟังเต้าใด ยิ่งได้บุญเต้าอั้น ธรรมัสสวนามัย เปิ้นทำบุญทำตาน เปิ้นสร้างคุณงามความดีตี้ไหน เฮาไปฮ่วมบุญกับเปิ้น ยินดีกับเปิ้น ก็เป๋นบุญเหมือนกั๋น เรียกว่า ปัตตานุโมทนามัย บุญสำเร็จด้วยก๋านอนุโมทนาส่วนบุญ เพราะฉะนั้นจึงใค่ขอวิงวอนปี้น้องตังหลาย ตี้ธรรมะบ่เข้าเถิงตี้เถิงตาง บ่เกยได้ยินธรรมะกำเตื้อ โปรดอย่าเข้าใจ๋ว่าคนตี้ทำบุญทำตาน คนตี้อาบน้ำฟังธรรม ไปบำเพ็ญศีล บำเพ็ญภาวนา เป๋นคนตี้บาป อย่าไปเข้าใจ๋จาอั้น เช่นปัญหาต่างๆ ตี้คนนำมาเสนอหื้อตุ๊ลุงฟัง แล้วตุ๊ลุงก็ตอบไป เป๋นต้นว่า ป้อแม่ต๋ายตั้งเป๋น 10 ปี๋ 20 ปี๋แล้ว ไปตานขันข้าวหื้อเปิ้น เปิ้นปอยจะไปเกิดหั้นละ บ่หื้อเปิ้นไปเกิดสักกำ ไปจวนเปิ้นปิ๊กมากิ๋นข้าวแถม อันเนี้ยยังบ่ใจ้บุญเตื้อ จะไปกึ๊ดว่าเข้าใจ๋ถูกต้องเตื้อ เข้าใจ๋ตี้ผิดพลาดมาก ตานก็จ้างเปิ้นเต๊อะ เปิ้นจะทำบุญของเปิ้น กึ๊ดเติงหาบุญคุณของป้อของแม่ ยินดีกับเปิ้น เฮาบ่ได้ทำ เฮาก็บ่ทำอะ แต่ว่ายินดีกับเปิ้น อันนี้ก็เป๋นก๋องบุญ บ่เจื้อลองไปถามครูบาอาจ๋ารย์ตุ๊เจ้าพระนายทั่วประเทศไทยเต๊อะ เรียกว่าปัตตานุโมทนามัย ยังหนุ่มยังน้อยอยู่ ไปฟังเตสน์ฟังธรรม ไปนั่งจ๋ำศีลภาวนา บ่สมควรบาป หมู่นี้ก็ไปถามตุ๊เจ้าพระนาย บ่ได้บุญตวยเปิ้น แนะนำในตางตี้บ่ถูก เปิ้นไปได้หื้อเปิ้นไป อันนี้เรียกว่าปัตตานุโมทนามัย บุญสำเร็จด้วยก๋านอนุโมทนาส่วนบุญ เปิ้นทำได้ เฮาทำบ่ได้ เฮายินดีตวยเปิ้น จะไปหักไปห้ามเปิ้น เปิ้นจะกิ๋นจะตาน ตานผ้าป่า ตานกฐินกา ตานอะหยังกา อายุยังหนุ่มอยู่ ฟั่งตานเตื้อบ่ดี หมู่นี้นะจะเป๋นบาปเข้าใส่ตั๋ว เปิ้นจะทำบุญของเปิ้น หื้อสบายอกสบายใจ๋ จะไปเกิดไปเกิ้งเปิ้น หมู่เนี้ย หื้ออนุโมทนาตวยเปิ้น บุญเปิ้นนัก เปิ้นได้ตานโก๋ย เนี่ย ตี้คนโบราณเปิ้นว่า ขอตานโตยสักโก๋ยขี้เปี้ย เนี่ย อนุโมทนาร้อนๆ ดีร้อนๆ ดีทั้งนั้น เปิ้นจะกิ๋นสลากฮากไม้กา ตานอะหยังกา เฮาอนุโมทนาตวยเปิ้นก็ได้บุญ ก๋านฟังธรรมก็ได้บุญ เรียกว่าธรรมัสสวนามัย บุญสำเร็จด้วยก๋านฟังธรรม เป๋นบุญทั้งนั้น อนุโมทนาตวยเปิ้นก็ได้บุญ แล้วก็ฟังธรรมก็ได้บุญ บางรายนี่เปิ้นเปิดวิทยุฟังเตสน์เมื่อเจ๊า ก็ไปว่าหื้อเปิ้น เนี่ย สลิดดกกาสลิดหยังหมู่เนี่ย มันจะได้บาป ตั๋วเองทำบ่ทำยังบ่ปอ ไปเอาบาปใส่หื้อเปิ้นแถม เป๋นอันขึดอันจ๋า ปะตกปะเสี้ยง ละอ่อนแบกตุงสามหางเข้าป่าจ๊า ก็ว่าเป๋นบาป บาปมันบ่ใจ้ตั๋วอย่างอั้นนะ บาปมันทำประโยชน์หื้อ มันบ่ทำประโยชน์หื้อสังคมนะ เดือดร้อนตึงตั๋วเอง เดือดร้อนกับคนอื่น อันเนี้ยคือตั๋วบาป ถ้าอันใดบ่เดือดร้อนตั๋วเอง บ่เดือดร้อนคนอื่น อันนั้นบ่ใจ้บาป เปิ้นจะทำอะหยังของเปิ้น ป่อยหื้อเปิ้นทำไปในตางบุญ บางทีนั้นเฮาบ่ฮู้ ได้ยินเปิ้นว่ามาก่อน เฮาก็ว่าตวยเปิ้น มีหลายเรื่องหลายราว ใค่ปรับความเข้าใจ๋กับปี้น้องคองหิงตังหลาย ตี้บ่เกยฟัง เข้าใจ๋ผิดมาแต่เมิน หื้อเข้าใจ๋ถูก อันใดเป๋นประโยชน์กับวัดกับวา กับศาสนา กับประเทศชาติบ้านเมือง อันนั้นน่ะคือตั๋วบุญ ตั๋วบาปนั้นไปแถมอย่าง ตี้ตุ๊ลุงนำมาเสนอได้ 2 วันแล้ว ตั๋วบาปตวย ตั๋วขึดตวย เยียะหื้อเดือดร้อนตวย นำมาเสนอหื้อปี้น้องตังหลาย ตึงหมดกั๋นก็สี่ห้าข้อ แล้วอธิบายไปนึ่งข้อแล้ว เช่น ตึ๊ดกระแส แผ่ตวานร้อนผนม ถมสมุทร ขุดธรณี ปีสมณะ อันเนี้ยหกข้อเนี่ย อันนี้คือบาป ควรจะดีห้ามกั๋น อันเปิ้นจะไปทำบุญตานขันข้าวหื้อผัวเก่าเปิ้นกาหยังกา ตานนอกวัดในวัดอะหยัง บ่ถ้าแนะนำกั๋น อันนั้นมันจะเป๋นส่วนบ่ดี เปิ้นทำของเปิ้นหื้อเปิ้นสบายใจ๋เปิ้น อันตึ๊ดกระแสนี่มันบาปแต๊ๆ ดังตี้นำมาเสนอเมื่อตะวาว่ากระแส ตึ๊ดนี่หมายความว่าปิด อุดไว้ กระแสนี่หมายว่าทางเดิน ปิดทางเดินเขา หรืออุดปิดทางน้ำเขา น้ำตี้มันไหลต๋ามธรรมชาติเนี่ยไปตึ๊ด เอาเข้าไปเป๋นของตั๋วหื้อหมด ไปปิดเป๋นของตั๋วหื้อหมด บ่หื้อมันไหลล่องไปเป๋นของเปิ้น มันบ่ใจ้ของใผ ศาลา นารี วิถี คีรี คงคา ศาลา คงคา นารี ศาลา คงคา คีรี วิถี หมู่นี้มันบ่ใจ้ของใผ จะไปตึ๊ดเอาเป๋นของตั๋วได้ อย่างเปิ้นเป๋นศาลาฮิมตางเนี่ย ย้ายครอบย้ายครัวปากั๋นไปอยู่เต๋มมันเนี่ยหมด ใผจะไปพักก็พักบ่ได้ อันเนี้ยขึดไปตึ๊ดหนตางเปิ้น คงคาคือโต๊ดติดตึ๊ดแม่น้ำเนี่ย ไปปิดแม่น้ำตึงแม่ เอาเป๋นของตั๋วเหียหมด เดือดร้อน อย่างตี้เฮาได้ยินข่าวมาว่า ไปกั้งเอาแม่น้ำเข้าไปสู่ไฮ่สู่นาสู่บ้านสู่จอง เฉพาะในต๋ำบลอำเภอเต้าอั้น แต่ว่าน้ำท่วมบ้านท่วมเมือง เดือดร้อนยิ่งกว่าบ้านตั๋วเก่าก่อน อันเนี้ยจั้งผิดกั๋นเป๋นครั้งเป๋นคราว คันเปิ้นจะทำวิธีแถมใหม่ก็บ่ปอใจ๋แล้ว เดือดร้อนกั๋น ประท้วงกั๋น เพราะไปตึ๊ดน้ำ แล้วก็คีรีนั่นก็คือดอย ไปเผี้ยวต้นไม้ต้นตอก เผาไม้เผาตอก เอามาปลูกมาฝัง น้ำทุน้ำท่วมปี้น้องสิบซาวจาวบ้าน อันเนี้ย เนี่ย วิถีถนน คงคาแม่น้ำ ศาลาคือตี้อยู่ตี้อาศัยตี้พักผ่อนคน แล้วก็คีรีคือดอย ไปตัดไม้ตัดตอกอย่างน้ำท่วมน้ำทุเมื่อหว่างแล้วเนี่ย ขึดตังนั้น อันนี้เรียกว่าตึ๊ดกระแส ตึ๊ดทางเดินของเปิ้น เปิ้นจะฮิจะหา เปิ้นจะก๊าจะขาย ไปตัดไปบันเปิ้น เปิ้นจะได้เงิน เปิ้นบ่หื้อเปิ้นได้เงินสักกำ ต๋ายบ่กับพริกกับเขือก็มี นักต่อนักแล้ว ตะวาก็ได้ยินข่าว แรงงานต่างชาติเข้ามาขายแรงงานบ้านเฮา บ่ฮู้ว่าใผเป๋นใผ บ่ฮู้ว่าไปปล้นไปฆ่า ป้อของสารวัตร สารวัตรตำรวจ จับได้ไปผ่อในทีวี โอ้ ซ้อมอย่างเปิ้นซ้อมตี๋กระสอบทรายนี่ เมี้ยเหลี่ยเรียกหมดอะ อันเนี้ยไปขัดจังหวะ ไปทำลายจิต ไปทำลายหนตางเดินของคน อยู่บ่ดายบ่ดาย เงินก็บ่ได้ ยังบ่ปอ ถูกซ้อมถูกตี๋ตวยแถม เพราะบ่ได้ฮับธรรมะธัมโม วันนี้จะได้นำเอากำตี้ว่า แผ่ตวาร มาเสนอหื้อต้านผู้ฟังตังหลายได้ฮับฟังแถมเน่อ กำว่าแผ่นี่ก็เป๋นตี้ฮู้กั๋นทั่วไป แผ่อำนาจ แผ่วาสนา แม่ออกไป ตวารนี่ก็หมายเถิงทวาร ทวารนี่ก็คือประตู๋ ประตู๋ทวารของคนอันนี้ มีก๋ายะตวาร วจีตวาร มโนตวาร เล วจีตวารเล มโนตวารเล ทวารปาก ทวารเบา ทวารหนัก คือตี้ขี้ตี้เยี่ยว ทวารหนักก็ตี้ขี้ ตี้เบาก็คือตี้เยี่ยว อันนี้เป๋นทวาร กำแต๊ๆ นี่ ทวารนี่ คนเมืองเขาว่าตวาร ตะวาร คนไทยเปิ้นว่าทวาร ตวาเลน่ะ ทวารนั่นเอง ปู่จ๋ารย์บางบ้านตุ๊ลุงไปได้ยินเขาใส่ อ่านตวยหนังสือ เวลาสุมาครัวตานน่ะ ก๋ายะทวาเล วจีทวาเล มโนทวาเล มันบ่ถูก แต๊ๆ เปิ้นว่าตวาเล ก๋ายะตวาเล วจีตวาเล มโนตวาเล เปิ้นว่าตวา ตะวา บ่ใจ้ว่าทวาเล บ่ใจ้ ใผเกยได้โอกาสเวนตานฟังเหียเน่อ ตุ๊ลุงจะนำมาเสนอ บ่ใจ้สอน ตักเตื๋อนกั๋น มันบ่เข้ากับกำเมือง ก๋ายะทวาเล วจีทวาเล มโนทวาเล มันบ่ถูก ถ้าใค่ถูกว่าก๋ายะตวาเล วจีตวาเล มโนตวาเล แผ่ฮูตวาร แผ่รูตวาร แผ่ประตู๋ แผ่อำนาจ อันนี้หมายความว่าขยายประตู๋หื้อมันกว้าง ย้ายประตู๋หื้อมันกว้าง อันนี้โบร่ำโบราณเปิ้นว่า ถ้ามันบ่จ๋ำเป๋น บ่ถ้าขยายมัน กำว่าแผ่นี่ก็คือขยาย อยู่อย่างอั้น ป่อยมันอยู่อย่างอั้น เจ้นป้อเจ้นแม่เฮา ถ้ามันมีความจ๋ำเป๋น ก็ขยายออกได้ กำโบร่ำโบราณเปิ้นยังบอกว่า หื้อนิมนต์ตุ๊เจ้ามาสี่ต๋น แป๋งสตวงสี่อัน แล้วนิมนต์ตุ๊เจ้ามาถอนเหีย ถอนประตู๋ เฮาจะย้ายตะวันตกกา จะย้ายตะวันออกกา ถอนแล้วก็หื้อตุ๊เจ้าบุบๆ เหียหน้อย ตุ๊เจ้านั้นแป๊ขึดแป๊จา แล้วเฮาก็ก้อยปากั๋นรื้อถอน แล้วก็เปื้อว่ารถมันจะเข้าได้กา รถ 10 ล้อกา รถหกล้อ ห้าล้อนี่กา อันนี้เรียกว่าแผ่ตวาร แผ่ทวาร ขยายประตู๋บ้าน ประตู๋ฮั้ว เปิ้นว่ามันบ่ดี มันขึด อันนี้ก็คือหมายความว่า เฮามีอาชีพก๊าขาย เฮาจะแผ่ไปตี้อื่น คือไปตั้งสาขาตี้อื่นนี่ บ่เป๋นหยัง อย่างเวลาเนี้ย ร้านสรรพสินค้าต่างๆ ตี้ใหญ่ๆ โตๆ น่ะ จะเอาไปตั้งต๋ามอำเภอต่างๆ หมายความว่า ใผใค่ซื้ออะหยัง หื้อไปซื้อตี้เดียวหั้นหมด แล้วก็ร้านก๊าน้อยๆ นิดๆ ตึงวันนี้ก็ตึงฝืดอยู่แล้ว คนใค่ซื้อก็ซื้อ บ่ใค่ซื้อก็บ่ซื้อ นั่งขายแข่งกั๋นอยู่หั้นแล้ว บ่ปอใจ๋ เกิดจะเดินกั๋น จะประท้วงกั๋น เวลาเนี้ย เอารัฐบาลมาอ้างแถมแล้ว อันเนี้ยคือแผ่ตวาร แผ่ขยายประตู๋ มันขึด มันขึด กำว่าขึดนี่ก็อาถรรพ์ คนบ่ปอใจ๋กั๋น เฮาประกอบอาชีพ ถ้ามันม่วนอกม่วนใจ๋ ถ้าใค่หื้อดีนั้น ก็เอาไปตั้งตี้อื่น เอาไปตั้งขายตี้อื่น จะไปตั้งขายตี้เดียวมันนักหนาปาป้าน หมู่ร้านนิดๆ น้อยๆ นี่มันเดือดร้อน เปิ้นก็ลงทุนเหมือนกั๋น หมู่ยักษ์ใหญ่ตี้มีทุนมากๆ เป๋นหมื่นล้านพันล้าน จะมาลงทุน หื้อหมู่น้อยๆ เดือดร้อน อันเนี้ยแผ่ตวาน แผ่อำนาจ แผ่วาสนา หื้อมันนักขึ้น ตั๋วจะเอาเหียหมด เหมือนกับหมู่ตี้เบือป๋าในหนองในคลองนั่นน่ะ หมู่เนี้ยตกคืดหมด ป๋าตั๋วน้อยตั๋วนิดต๋ายหมด ป๋าตึงคลองตึงน้ำแม่ เปิ้นเบ็ดกิ๋น ไซกิ๋น ซ้อนกิ๋น กำสี่ซ้าห้าตั๋วปอกิ๋น เศรษฐกิจพอเพียง ตั๋วนี่จะเอาเหียคนเดียวหมด เอายาไปเบือป๋า ปูฝุ่น ตั๋วนิดตั๋วน้อย ปูหอยหยังต๋ายปะตกปะเสี้ยง หมู่เนี้ยตกคืดหมด ลองสังเกตผ่อเต๊อะ หมดบ้านหมดจอง ไปแผ่อำนาจเหียคนเดียว จะกิ๋นเหียคนเดียว คนตึงบ้านบ่ได้กิ๋น ลัวแล้วตั๋วกิ๋นเหียคนเดียว จะเอาเหียคนเดียว รวยเหียคนเดียว รวยแบบเนี้ยมันรวยบ่เมิน เหมือนกับคนตี้ก๊ายาเสพติด ก๊าของเถื่อน ก๊าอาวุธเถื่อน ลงทุนน้อยแล้วจะเอาก๋ำไรนัก นะ แผ่อำนาจ แผ่วาสนา แผ่ประตู๋ออก กึ๊ดว่าคนอื่นบ่ฮู้ บ่มีใผฮู้ จะรวยเหียกำเดียว บ่เมินบ่นาน ฮู้ตั๋วแล้ว เปิ้นจ้องไปเหียแล้ว ตี้อำเภอแม่ริมนี่ก็มีหลายราย อันเนี้ยคือแผ่รวย รวยโวยล้ำไป อะหยังมัน ถ้ามันรวยโวยล้ำไป มันผิดธรรมชาติ เมื่อมันผิดแล้วก็อย่างว่านั้นน่ะ รวยโวยก็เร็วโวย ตกล่มตกจ๋มโวย เร็วกว่าเปิ้น เปื้อฮู้บ่มีแล้ว บ้านก็ยึดไปเหียแล้ว ตั๋วเองก็ไปถูกคอกถูกขังตวย หื้อฮิหาก๊าขายต๋ามธรรมชาติ เศรษฐกิจพอเพียง ตึกใดตึกอั้น ไม้เปิ้นอยู่ในแพะในป่า เฮาก็บ่ได้ปลูกเปิ้น น้ำก็บ่ได้ไปหด ปุ๋ยก็บ่ได้ไปใส่ มันออกมาเจ้นใดเจ้นเบาแล้ว ปากั๋นไปล้ม ไปโค่น ไปฟันเปิ้น เอามาทำประโยชน์ส่วนตั๋วเลย เปิ้นจับเปิ้นยับก็ว่าเปิ้นแกล้ง หมู่เนี้ย หมู่นอกศีลนอกธรรม ยินดีกับปี้น้องตังหลายกู้คนนะ ตี้ฟังตุ๊ลุง ก๋านฟังตุ๊ลุงนี่บ่ได้นำมาด่ามาแจ้งมาว่าหยังหื้อกั๋น คือแนะนำต๋ามหน้าตี้ของตุ๊ลุง ผู้มีหน้าตี้นี่ ตุ๊ลุงก็ทำต๋ามหน้าตี้ของตุ๊ลุง นี่จะหื้อฟังดีๆ นะ บ่ได้ว่าหยังหื้อใผสักคน แต่คนอันนี้มันอยู่ตี้จริยธรรม อยู่ตี้ศีลธรรมปู้น คนจะเป๋นคนก็เพราะมีศีลมีธรรม ผู้ตี้เป๋นครูบาอาจ๋ารย์ก็ดี เป๋นพระสงฆ์พระเจ้าก็ดี ตี้มีหน้าตี้นั้น จะต้องมีจริยธรรมของเปิ้น นึ่ง ทำตั๋วหื้อเป๋นตี้ฮักของคน ลูกศิษย์ลูกหาปากั๋นฮักกั๋นชอบ ไปตี้ไหนก็ยกมือไหว้ อันเนี้ยหน้าตี้ของตุ๊ลุง สอง ทำต๋นหื้อเป๋นตี้คนเคารพยำเก๋ง บ่ประพฤติชั่ว บ่ประพฤติฮ้าย บ่ประพฤติขาด ทำตั๋วหื้ออยู่ไปต๋ามไน ทำไปต๋ามตั๋ว แล้วก็ทำต๋นหื้อเป๋นเชี่ยวชาญยิ่งๆ ขึ้น มีกำอะหยังสอนจาวบ้านจาวจอง ก็เพิ่มหื้อจาวบ้านจาวจองได้มีความฮู้ อุตสาห์พร่ำสอนวิชาต่างๆ เป๋นข้อตี้สี่เนี่ย ตื่นมาก็เอากำฮู้มาหื้อแก่กั๋น มันเป๋นหน้าตี้จะต้องทำ แล้วก็อดทนต่อถ้อยกำวิพากษ์วิจารณ์ อันนี้เฮาก็ต้องพยายามปฏิบัติต๋ามนั้น อดทนต่อนั้น เพราะคนมันบ่ฮู้ อาจจะวิพากษ์วิจารณ์ได้ ตี้คนฮู้ก็อย่างป้อออกแม่ออกตี้ฟังเนี่ย ยอมฮับ และแถมกำนึ่งเป๋นข้อตี้หกว่า ขยายกำลุ่มลึกหื้อแจ่มแจ้งเหีย อย่างเฮาว่า แผ่ฮูตวารเนี่ย มัน ฮูตวารนี่เป๋นกำตี้มันลึก ตุ๊ลุงก็มาแผ่หื้อมันแจ่มแจ้ง ย้ายประตู๋กา ย้ายกำกึ๊ดของคนต๋นเองกา เบือป๋าในหนองในคลองกา หมู่เนี้ย เอาอำนาจ มันเป๋นกำลุ่มลึก ก็ขยายหื้อมันแจ้ง ข้อเจ็ดว่า บ่ชักนำหื้อลูกศิษย์ลูกหาไปในตางผิด คือหมายความว่าหื้อเดินไปตางแผ่นตี้เดียวกั๋น นั้นเป๋นหน้าตี้ตี้จะต้องทำหมู่นี้เป๋นต้น เพราะฉะนั้นตุ๊ลุงจึงนำมาเสนอหื้อปี้น้องตังหลายได้ฟังกู้เจ๊ากู้เจ๊า กำว่าแผ่ตวารนี้ก็ขอเข้าใจ๋กั๋นแล้วเนาะ ขยายประตู๋ แผ่อำนาจของตั๋วเอง อำนาจของตั๋วเอง อย่างตี้จริยธรรมอย่างต่างๆ เปิ้นก๋ำหนดกฎเกณฑ์ไว้ บ้านใผบ้านมัน ผัวใผผัวมัน เมียใผเมียมัน คือดูแลของใผของมัน เฮาจะไปก้าวก่าย เอาเมียเปิ้นมาเป๋นเมียตั๋ว อันเนี้ยแผ่อำนาจละ หันผัวเปิ้นเป๋นผักเป๋นป๋าเป๋นไม้ เป๋นอะหยังไปหมด ตั๋วเองนี่จะครองเนี่ยคนเดียว ผัวเปิ้นก็มีอยู่แล้ว เถิงจะมีบุญวาสนาน้อยก็ต๋าม ก็จื้อว่าเป๋นผัวอยู่แล้ว เปิ้นมีเมียอยู่แล้ว เปิ้นมีเมียอยู่แล้ว เฮาเป๋นแม่ญ่าแม่ญิงจะเอาผัวเปิ้นมาเป๋นเมียตั๋วแถม มาเป๋นผัวเปิ้นมาเป๋นผัวตั๋วแถม ผัวตั๋วก็มียังบ่ปอ เอาผัวเปิ้นมาเป๋นผัวตั๋วแถม จะไปกึ๊ดว่ามันม่วนมันเก่งนะ จะไปกึ๊ดว่านะ หื้อระวังเต๊อะ อันเนี้ยกึ๊ดใหญ่ สักวันนึ่ง ผ่อด้วงอยู่ในไม้มัน นกบ่าแฮ่ยังสับมากิ๋นจ๋นได้ สับปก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  เอาหูเข้าฟัง ก็ด้วงดิ้นโคตรขัดโคตรขัด แล้วก็กำเดียวละซ้ำละ ลบปกปกปก กำเดียวก็สับมากิ๋นละ จะไปกึ๊ดว่าตั๋วเก่งนะ ผัวเปิ้นก็มีแล้ว เอาเมียตั๋วก็มีอยู่แล้ว เอาเมียเปิ้นมาเป๋นเมียตั๋วแถม เอาผัวเปิ้นมาเป๋นผัวตั๋วแถม จะไปกึ๊ดว่ามันง่ายๆ นะ มันลำบากเน่อ ปี้น้องตังหลาย ขอหื้อฟังเหียก่อนเน่อ อันเนี้ยคือแผ่ตวาร แผ่อำนาจ แผ่วาสนา